벽난로를 설치를 고민하시는 분들께 조언 한마디 부탁드리겠습니다. 지금까지의 벽난로는 복사열을 위주로 한 벽난로였는데 요즘에 이제 나오는 벽난로부터는 대류하고 복사하고 지금 겸용으로 나오고 거기다가 과열 방지 장치까지 부착이 돼 있으니까 아주 편리하다고 봐야죠. 그래서 파크 벽난로를 기준으로 한다면 내 개인적인 의견은 한 벽난로 가격이 한 600만 원대의 벽난로만 설치하면 사용자가 만족하리라고 생각을 하는데 좀 그 인테리어 효과도 있고 또 이 벽난로가 한번 설치하면 그래도 10년 이상은 쓰기 때문에 좀 좋은 걸로 선택을 했습니다, 개인적으로는.